हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रणाम। हरे कृष्ण प्रभु जी प्रणामालु। प्रणाम। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नरं नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तम श्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। సో ఈరోజు భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవ అనేటువంటి క్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయంలోని 6వ శ్లోకంను ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 6వ శ్లోకము. ప్లీజ్ రిపీట్. అతాత కీర్తయే వంశం అతాత కీర్తయే వంశం అథాత కీర్తయే వంశం అతాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః పుణ్యకీర్తే కురుద్వః పుణ్యకీర్తే కురుద్వః పుణ్యకీర్తే కురుద్వః పుణ్యకీర్తే కురుద్వః స్వయం భువస్యాపి మనోః స్వయం భువస్యాపి మనోః స్వయం భువస్యాపి మనోః హరేరంశాశ జన్మనః హరేరంశాంశ జన్మనః హరేరంశాంశ జన్మనః
హరే హంస జన్మనః అతాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః అథాత కీర్తే పుణ్యకీర్తయే కురుద్వాహ అతాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః అథాత ఏవం పుణ్యకీర్తే కురుద్వాహ స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః భువాపి మనోః హరే జన్మనః స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః అతాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః పుణ్యకీర్తే కురుద్వాహ స్వయంభువాపి మనోః హరే హరే కృష్ణ. ఇందుమతి మాతాజీ, మాధవి నీలప్ మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు ముగ్గురు చదవచ్చు. హరే కృష్ణ ప్రభు ప్రణామాలు. అథాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు ప్రణామాలు. అథాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, దండ ప్రణాం. అదాత కీర్తయే వంశం పుణ్యకీర్తియే కురుద్వః స్వయంభువస్యాపి మనోః హరేరంశాంశ జన్మనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. అత ఇప్పుడు, అతః ఇకపై, కీర్తయే నేను వర్ణింతును, వంశం వంశము, పుణ్యకీర్తేః మహత్ కార్యములకు సుప్రసిద్ధము, కురుద్వాహ ఓ కురుశ్రేష్ఠ, స్వయంభవస్య స్వయంభువ అపి అయినను మనోః మనువు యొక్క హరేః శ్రీహరి అంశాంశముగా జన్మనః జన్మించిన వాడగు. హరే కృష్ణ. భావము ప్రభుపాదుల వారు. హరే కృష్ణ. మైత్రేయుడు
కొనసాగించెను. ఓ కురుశ్రేష్ఠ ఓ గురుశ్రేష్ఠ గురుశ్రేష్ఠ దేవదేవుడగు శ్రీహరి దేవదేవుడగు దేవదేవుడికి అంశగా అంశగా జన్మించిన జన్మించిన స్వయంభువ మనువు స్వయంభువమును వంశజులను గూర్చి వంశజులను గూర్చి నీకిప్పుడు వివరింతును. ఇప్పుడు వివరింతును. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. సార్ హరే కృష్ణ ప్రభుజీ. చదువుతారా? ఇంకెవరికైనా ఇవ్వండి ప్రభుజీ. హరే కృష్ణ. సూర్యప్రకాశ్ రావు ప్రభు చదువుతాను ప్రభు. హరే కృష్ణ. చదవండి. భాష్యం శ్రీల ప్రభుపాదుల వారికి జై. బ్రహ్మదేవుడు దేవదేవుడకు శ్రీకృష్ణుని శక్తి విస్తారము. బ్రహ్మదేవుడు జీవతత్వమే అయినను భగవానుచే శక్తి ప్రదానము కావింపబడినందున భగవదాంశగా భావింపబడును. బ్రహ్మదేవునిగా వర్తించుటకు తగినట్టి జీవుడు లేని సమయమున భగవానుడే స్వయముగా బ్రహ్మ రూపమున అవతరించును. ఈ విధముగా బ్రహ్మదేవుని అంశయై ఉన్నాడు. అతని పుత్రుడే స్వయంభూ మనువు. మైత్రేయుడు ఇప్పుడు ఆ మనుసంతతి గూర్చియే వివరింప ఉన్నాడు. వారందరూ పుణ్యకార్యములందు సుప్రసిద్ధులు. ఈ పుణ్యాత్ములకు వంశజులను గూర్చి వివరించుటకు ముందు మైత్రేయుడు క్రోధము, హింస, దురుక్తి, కలి, భీతి, మరణము వంటి పాపవంశజులను గూర్చి వివరించే ఉన్నాడు. కనుకనే ఉద్దేశపూర్వక అతడు భక్తధ్రువుని ఈ విశ్వమునందు పుణ్యతమగు రాజు చరితమును ఇకపై వివరింప ఉన్నాడు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వాపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఇంతకు ముందు చూసినట్లుగా ఈ అధ్యాయంలో మైత్రేయ ముని విదురుడితో కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి క్రమంలో ఆయన మొదటగా అంటే ఈ గౌణ సృష్టి అంటే సర్గ విసర్గ ఇవి అంశాలు చూసాం కదా, వాటి ప్రభు చెప్తా. సో ఆ క్రమంలో ఆ భగవంతుడి నుండి మొదటగా మొత్తం సృష్టించినటువంటిది ఆ విష్ణు భగవానుడు. సో ఆయన ద్వారా సృష్టించబడినటువంటి వాటిని ఉపయోగించుకొని బ్రహ్మదేవుడు సృష్టించినటువంటి ఈ సృష్టి గురించి, ఆ బ్రహ్మదేవుడి యొక్క క్రమాన్ని గురించి మనకి
తెలియచేస్తూ ఉన్నటువంటి క్రమంగా ఒక రకంగా చెప్పుకోవచ్చు. బ్రహ్మ యొక్క సృష్టి గురించి మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో మరి ఈ చతుర్థ స్కందమైనటువంటి గౌణ సృష్టి, ఇందులో మనము అంతకుముందు వివిధ అంశాలను చూస్తూ వచ్చాం. సో ఈ క్రమంలోనే మనకి ఈ అధ్యాయంలో మొదటగా బ్రహ్మకు సంబంధించినటువంటి సనకాది నలుగురు కుమారగణము, నారదుడు, రుభువు, హంసుడు, ఆరణి, యతి వాళ్ళ ఉదర గురించి తెలియచేసిన తదుపరి ఆ బ్రహ్మదేవుడు నుండి అంటే సృష్టించినటువంటి దాని నుండి ఆ బ్రహ్మదేవుడి యొక్క పుత్రుడుగా అధర్మము వచ్చింది అని, ఆ అధర్మము అనేటువంటి అది మృష అనేటువంటి తన సోదరిని వివాహమాట, అంటే ఇక అక్రమమైనటువంటి విధానం, అధర్మమైనటువంటి విధానము, శాస్త్ర సంబంధం కానటువంటి అంశాలు. సో ఆ క్రమంలోనే ఆయన అంటే మైత్రేయుడు వివరించేటట్టు మొదటగా ఆయనకు సంబంధించినటువంటి మహాత్ములను గురించి, పుణ్యాత్ములను గురించి వివరించిన తదుపరి ఆ సృష్టిలో బ్రహ్మది మొదటి నుంచి ప్రారంభం నుంచే ఉన్నట్లుగా అధర్మము అనేటువంటిది కూడా ఉన్నది అని, ఆ అధర్మము ఆయన భార్య అయినటువంటి మృష మిథ్య ఆ కలయిక ద్వారా దంభము, మాయ రావడము, మరి ఆ దంభము, మాయకు లోభము, నికృతి, మరలా వారి నుండి క్రోధము, హింస, తర్వాత దురుక్తి జన్మించడము. సో మరి కలి మరియు దురుక్తుల కలయిక చేత మృత్యువు, భీతి, యాతనం అనే భీతి అనేటువంటి సంతానము, వారి నుండి తిరిగి మరలా ఇక యాతనము, నరక. సో ఆ విధంగా మనకి ప్రళయ కారణమైనటువంటి సో విలయం జరగడానికి, ప్రళయం రావడానికి కారణమైనటువంటి అధర్మ విధానాన్ని పూర్వపు శ్లోకాలలో వివరించినటువంటి అంశము మనం చూసాం. అందుకే చెప్తారు, ఓ విదురా, నేను నీకు ప్రళయ కారణము అయినటువంటి ఆ అధర్మ మార్గం ఏదైతే ఉందో ఆ మార్గాన్ని గురించి, ఆ అధర్మం ద్వారా ఉత్పన్నమైనటువంటి ఆ క్రమాన్ని గురించి నేను నీకు వివరించాను. సో కాబట్టి ఈ వర్ణను తెలుసుకొని, ఎందుకంటే మనకి సాధారణంగా చెప్పబడేటువంటి అంశాలలో ఏది ఉత్తమము, ఏది అంటే ఇది ఈ మార్గము, ఇది ఈ విధంగా ఉంటుంది. సో అంతకుముందు పుణ్యాత్ములైనటువంటి ముక్త జీవులైనటువంటి వారి గురించి ఉన్నటువంటి అంశము. ఆ తదుపరి ఇది చెప్పారు, అధర్మం వచ్చింది, అధర్మము నుండి ఏ విధంగా జీవుడు పతనమై చివరకు నరకయాతనలను అనుభవిస్తూ ఉన్నాడో, ఈ ప్రళయం జరగడానికి, మృత్యువు ఏర్పడడానికి కారణమైనటువంటి విషయాలను ఆయన తెలియచేసి, ఎందుకంటే ఆత్మ శాశ్వతమైనటువంటిది కదా, మరి ఎందుకు ఇలా వివిధ రకాలైనటువంటి దేహాలను పొంది వస్త్రాలను మార్చినట్లుగా మారుస్తూ ఉన్నది అనేటువంటి క్రమంలో, సో ఈ విధంగా ఈ వివిధ రకాలైనటువంటి భావనలు ఇవన్నీ ఉత్పన్నమై తద్వారా జరుగుతూ ఉన్నటువంటి, సో కనుక ఈ వర్ణనను విని సరిగా అవగాహన చేసుకుని, మరి అలా ఈ హృదయంలో ఏర్పడేటువంటి ఆ ఆత్మ మాలిన్యమును తొలగించుకొని, ఎందుకంటే మాలిన్యాలను తొలగించుకోనిది మనము శుద్ధ స్థితికి చేరుకోలేము. సో ఈ భౌతికమైనటువంటి బంధనాల నుండి బయటపడనంత వరకు కూడా ఆ విశుద్ధమైనటువంటి భక్తియుత సేవలో నిమగ్నం అవలేము అని చెప్పి రూపగోస్వాముల వారు మనకు చెప్తూ ఉంటారు. సో కనుక మరి ఆయన మైత్రేయ ముని విదురుడికి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఇలా విని అంటే ఏ విధంగా ఉండకూడదో ఇది జరిగింది, దీని వలన ఈ ప్రళయము ఇలా వినాశనం జరిగింది కనుక ఆ విధంగా ఉండకూడదు అనేటువంటి దాన్ని అర్థం చేసుకోవాలి అనేది చెప్పబడినటువంటిది మైత్రేయుడు చెప్పింది. సో కనుకనే హృదయంలో వాస్తవానికి ఈ మనస్సు శుద్ధమైనటువంటి మిర్రర్ లాంటిది. ఆ హృదయం చిత్త దర్పణంపై
ఏర్పడినటువంటి అహం, మిథ్య, ఇవన్నీ కూడా వీటన్నిటినీ కూడా తొలగించుకోవాలి. అందుకే చెప్తున్నారు ఆత్మ మాలిన్యమును ప్రక్షాళనము చేసుకోవాలి అని చెప్తున్నారు. సో కాబట్టి ఆత్మ ఎప్పుడు కూడా పరిశుద్ధమైనది, విశుద్ధమైనటువంటిది, భగవంతుని యొక్క అంశగా విశుద్ధమైనటువంటిది. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి యొక్క సాంగత్వం వలన అది వివిధ రకాలుగా ప్రేరేపించబడి, ఎందుకంటే మనం విధి నియమాలను పాటించడము అంటే కొన్ని నియమాలను పాటించాలంటే కష్టం అనిపిస్తూ ఉంటుంది. వదిలివేయడం అంటే చాలా ఈజీ కదా. సో కనుక ఈ రూల్స్ అండ్ రెగ్యులేషన్స్, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవడం కానీ, ఎర్లీ మార్నింగ్ లేవడం, ఇవన్నీ చేయాలంటే మనకి కొంతగా ప్రారంభంలో కష్టమే అనిపిస్తూ ఉంటుంటుంది. సో కానీ వాటిని అలవాటు చేసుకొని మనకి చెప్తుంటారు గురువులు మనకి ఈ విధానంలో, ఈ భక్తి విధానంలో ఒక రోజు లేసి అంటే మంగళహారతి కోసం లేస్తూ ఉండేటువంటి, ఒక రోజు లేసి ఒక రోజు లేవకపోతే మళ్ళీ ఎప్పట్లాగానే ఉంటుంది. కానీ డైలీ ప్రతిరోజు లేసామనుకోండి అది అలవాటు అవుతుంది. ఆ విధంగా దాంట్లో ఉండేటువంటి ఆనందాన్ని ఇచ్చేస్తాం. సో ఆ విధంగా హృదయ మాలిన్యాన్ని తొలగించుకుంటాము. ఆ తొలగించుకోవడానికి మనకి కలియుగంలో ఆ భగవన్నామ కృష్ణ చైతన్య మార్గము, చైతన్య మహాప్రభులు వారు మనకి ఆ మోక్ష పథం పురోగతికి ఆ చిత్త దర్పంపై ఉన్నటువంటి మాలిన్యాన్ని తొలగించుకోవాలి అని చెప్తారు. సో ఆ మాలిన్యాన్ని తొలగించుకోవడానికి శ్రవణ కీర్తనాది పద్ధతులు అతి ముఖ్యమైనవి, సరళమైనవి. ముఖ్యంగా ఈ కలియుగంలో హరినామ సంకీర్తనము ద్వారా ఆ హృదయ మాలిన్యం, ఎన్నెన్నో జన్మలలో ఏర్పరచుకున్నటువంటి మాలిన్యాన్ని తొలగించుకోవచ్చు. సో అందుకే 5వ శ్లోకంలో చెప్పబడినటువంటి విధినోతి ఆత్మనో మలం అని చెప్పబడినటువంటి, సో ఆ ఆత్మ యొక్క అంటే విధినోతి అంటే ప్రక్షాళనం చేయించుకోవాలని చెప్తారు. ఆత్మ యొక్క మలినాన్ని మాలిన్య అనే మలినాలను తొలగించుకోవాలి. తొలగించుకోవాలంటే ఆధ్యాత్మిక భావనలో శాస్త్ర సంబంధమైనటువంటి విషయాలను పాటిస్తూ, కృష్ణ అంటే అంతర్గతంగా ప్రతి మన యొక్క సహజమైనటువంటి స్థితి ఆ భగవంతుని యొక్క సేవాతత్వము, భక్తియుత సేవ మహోన్నతమైనది, సరళమైనటువంటిది అయినటువంటి ఆ భక్తియుత సేవ. ఎందుకంటే ఆధ్యాత్మికంగా పురోభివృద్ధి చెందడానికి మనకు అనేకమైనటువంటి మార్గాలు ఉన్నప్పటికీ కూడా భగవద్గీతలో చాలా స్పష్టంగా భగవద్గీత అంతటా కూడా చెప్పబడింది భక్తి భక్తి భక్తి. ఆయనకు శరణాగతి పొందడమే భక్తి. సో అలా ఆ భక్తి భావన ద్వారా వివిధ రకాలైనటువంటి మార్గాలలో ఏది అయినా పొందవచ్చు అని చెప్తారు. మనం చేయవలసినటువంటి యజ్ఞ యాగాదులు, తపస్సులు అన్నీ చేసినటువంటి ఫలం. సో కాకపోతే ప్రారంభంలో మనకు ఒక తపస్సు లాగానే అనిపిస్తూ ఉంటుంది. అవన్నీ అంతకుముందు ఎన్నెన్నో ఈ 4 వివిధ రకాలైనటువంటి రుచులు ఇవన్నీ అలవాటు పడి ఉన్నటువంటి వాటి నుండి బయటపడడం అనేటువంటిది కొంచెం కష్టంగానే అనిపిస్తుంది. కానీ సాధన ద్వారా చేస్తూ రెగ్యులర్గా మనకి ఉన్నటువంటి వాటిని ఫాలో అవుతూ శాస్త్ర సంబంధమైనటువంటి రూపగోస్వాముల వారు, ఆచార్యులు, పూర్వ ఆచార్యులు, మనకున్నటువంటి ఇప్పుడు సంస్థ వారు చెప్తున్నటువంటి నిబంధనలు పాటిస్తూ ఆ మాలిన్యాలను తొలగించుకోవచ్చు అని చెప్తూ ఉన్నటువంటిది. సో కనుక ఆ విధంగా మరి ఆ హృదయ మాలిన్యం అంటే అధర్మము, మోసము ఆదిగా గల ఈ ప్రళయ కారణాలన్నింటినీ కూడా తృణీకరించడం చాలా కష్టం అనిపిస్తూ ఉంటుంది. కానీ వాటన్నిటిని వదిలివేయగలిగినప్పుడే ఏవైతే ఇవన్నీ పతన కారణమైనటువంటి, ప్రళయ కారణమైనటువంటి అధర్మం నుండి ఉద్భవించినటువంటి ప్రతి దానిని కూడా వదిలివేయగలిగినప్పుడు, సో మనకి ఏంటి మనకి సాధారణంగా క్రోధము, హింస, దురుక్తి, కలి, భీతి, మరణము వీటన్నిటి నుండి కూడా అంటే వాటన్నిటిని అధిగమించాలి అని చెప్తున్నటువంటిది. సో కాబట్టి ఆ అధర్మము, మోసము ఆదిగా గల ప్రళయ కారణాలన్నింటినీ కూడా తృణీకరించుటను మనము
అలవర్చుకున్నప్పుడు, నేర్చుకున్నప్పుడు మరి ఆధ్యాత్మికమైన జీవనంలో, పుణ్యమయమైనటువంటి జీవనంలో మనము పురోగమించవచ్చు అని చెప్తారు. సో ఆ విధంగా కృష్ణ భక్తి భావనలో నిమగ్నమవడంలో, కృష్ణ చైతన్యంలో నిమగ్నమవడంలో, నామ సంకీర్తన యజ్ఞంలో పాల్గొనడం ద్వారా, అంటే సహజ సిద్ధంగా ఉన్నటువంటి మన యొక్క చైతన్యాన్ని మేల్కొల్పుకోవడం ద్వారా మరి ఇక ఈ నిరంతర ప్రళయానికి గురి కాకుండా, జనన మరణ చక్రాలలో నిరంతరము గురి కాకుండా మనము బయటపడవచ్చు, రక్షింపబడతాము. ఎందుకంటే మనకి భగవంతుడే భగవద్గీతలో చెప్తారు, అనన్య చింత ఎంతో మాం అంటూ చెప్పబడినటువంటి, ఎవడైతే నా భక్తుడు ఎటువంటి లక్ష్యము లేకుండా, వేరొక మార్గం, భౌతికమైనటువంటి ఆపేక్షలు ఏవీ లేకుండా నా యొక్క భక్తిలో నన్ను ఆశ్రయించి నాకు భక్తియుత సేవలో నిమగ్నమైనట్లయితే వారి యొక్క రక్షణ భారాలన్నీ నేనే చూస్తానంటారు. అంటే ఈ జనన మరణాలకు అతీతంగా అతడు ఉండేటువంటిది, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకునే విధంగా. సో అంటే మరి జన్మ మృత్యు భరితమైనటువంటి ఈ మార్గం నుండి బయటపడేసి మోక్ష మార్గాన్ని మనకి ఆయన తెలియచేస్తాడు. ఎందుకంటే అలా చేసినటువంటి వారు చెప్తారు, నా భక్తుల యొక్క హృదయంలో ఉండి ఆ అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞాన జ్యోతిని నేను వెలిగిస్తాను అని చెప్తారు. సో జ్ఞాన జ్యోతి వెలిగినప్పుడు చీకటి తొలగిపోతుంది, అంటే ఈ మలినాలన్నీ కూడా తొలగిపోతాయి అని చెప్పబడినటువంటి అంశంగా చూడవచ్చు మనం. సో ఈ క్రమంలోనే ఆయన మైత్రేయుడు విదురుడితో చెప్పినటువంటి అంశాలు, అంటే ప్రారంభంలో, సృష్టి ప్రారంభం నుండే ఈ అధర్మము వచ్చినటువంటిది కనుక దాని నుండి జాగ్రత్తగా, ఇవన్నీ ధర్మము అధర్మము ప్యారలల్గానే వస్తూ ఉన్నాయి, కాకపోతే ఒక్కొక్కసారి ఒకటి డామినేట్ చేస్తుంది. అది ఇంతకుముందు చెప్పుకున్నట్లుగా సత్యయుగంలో, త్రేతాయుగంలో, ద్వాపర యుగంలో, కలియుగంలో వాటి ప్రభావాలు భిన్నంగా ఉన్నవి కదా. ఈ కలియుగంలో కలహాల కపట యుగంగా ఉన్నటువంటి ఈ యుగంలో ధర్మము చాలా చాలా స్వల్ప పరిమాణంలో ఉన్నటువంటి, ఒక వంతు మాత్రమే ఉన్నటువంటి, అధర్మము మూడొంతులుగా ఉన్నటువంటిది ఇది. ఎట్ ద సేమ్ టైం భక్తి చేయడానికి కూడా చాలా అదృష్టవంతులుగా చెప్పవచ్చు. చాలా సరళమైనటువంటి విధానం, నామ సంకీర్తన యజ్ఞము. సో ఆ విధంగా మైత్రేయ ముని అటు మహాత్ములైనటువంటి, ధర్మాత్ములైనటువంటి ఆ బ్రహ్మ యొక్క వంశజులను గురించి చెప్పి, అలాగే బ్రహ్మ ద్వారా వచ్చినటువంటి, సో ఎందుకంటే ఇక్కడ చెప్తారు ఆయన తర్వాత, ఇప్పుడు చెప్తున్నారు ఇక్కడ వాళ్ళ శ్లోకంలో, అతాత కీర్తయే వంశం పుణ్యకీర్తే కురుద్వః స్వాయంభువస్యాపి మనోహో హరేరంశాంశ జన్మనః. సో మైత్రేయుడు ఇంకా కొనసాగిస్తూ విదురుడితో చెప్తూ ఉన్నారు, ఓ కురుశ్రేష్ఠుడవైన విదురా, దేవదేవుడైనటువంటి ఆ శ్రీహరి యొక్క అంశగా మరి జన్మించిన స్వయంభువ మనువు. ఎందుకంటే బ్రహ్మ యొక్క ఒక దేహం నుండి స్వయంభువ మనువు, మరొక దేహం నుండి ఆయన, అంటే రెండు భాగాలుగా చెప్తూ ఉంటాడు. అలా మరొక అంశం నుండి ఆ శతరూపలు ఉద్భవించడము, ఆ విధంగా వేరువేరుగా వచ్చినటువంటి వారు కనుక వారు భార్యాభర్తల తర్వాత అయినటువంటి అంశాన్ని తదుపరి శ్లోకాల్లో చూస్తాము. సో మరి ఆ బ్రహ్మదేవుడు నుండి ఆ శ్రీహరి యొక్క అంశగా ఉద్భవించినటువంటి, జయించినటువంటి స్వయంభువ మనువు యొక్క వంశజులను గూర్చి నీకు ఇప్పుడు వివరిస్తాను. ఎందుకంటే అధర్మ విధానాన్ని గురించి చెప్పిన తదుపరి ఇక ధర్మాత్ములైనటువంటి ధ్రువుడు, భక్త ధ్రువుని గురించి, ధ్రువ మహారాజు, అందుకే ఇక్కడ మనకి ఈ అధ్యాయం భక్త ధ్రువుడు గృహమును వీడుట అనేటువంటిది అంశంగా ఉన్నటువంటిది.
సో ఆ విధంగా ఆయన మరి ఆ అంశాలను చెప్పిన తదుపరి, ఎందుకంటే మరి ఇక్కడ ఆ అధర్మం విధానంలో ఉద్భవించినటువంటి క్రోధము, హింస, దురుక్తి, కలి, భీతి, మరణము, అలా పాపజ వంశులను గూర్చి ఇంతకు ముందు చెప్పాడు కదా. చెప్పిన తదుపరి ఇక ఆయన మరి ఈ విశ్వమునందు పుణ్యాత్ముడైనటువంటి రాజుగా ఉన్నటువంటి వాడు ధ్రువ మహారాజు, భక్త ధ్రువుడు. సో మరి అటువంటి ఆయన యొక్క చరిత్రను చెప్పడానికి ఆయన ఉద్రిక్తుడై ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మరి ఆ భక్త ధ్రువుడు వంశక్రమం అంటే ఆయన ఏ విధంగా వచ్చింది చూసినట్లయితే, ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఆ శ్రీహరి యొక్క అంశ అయినటువంటి స్వయంభువ మనువు నుండి వచ్చినవాడు అంటే ఆ క్రమంలో ఉన్నటువంటి వాడుగా చెప్తున్నారు. ఎందుకంటే ఆ బ్రహ్మ ద్వారా స్వయంభువ మనువు, ఆ స్వయంభువ మనువు నుండి మనకి ఆ ప్రియవ్రతుడు మరియు ఉత్తానపాదుడు అనేటువంటి వాళ్ళు. అలాగే అంతకుముందు క్రమంలో మనము ఆ ఆకూతి, దేవహూతి, ప్రసూతి అనేటువంటి ముగ్గురు కుమార్తెలు, వారి యొక్క వంశక్రమము మనకి తనయుల వంశక్రమము అంటూ ఆల్రెడీ ఇప్పటి వరకు చూసినటువంటిదంతా కూడా ఆ క్రమమే. దక్ష యజ్ఞము పూర్తయ్యేంత వరకు కూడా మనము ఆ స్వయంభువ మనువు తనయుల ఆ కుమార్తెల యొక్క వంశక్రమాన్ని చూసాం. ఇప్పుడు స్వయంభువ మనువు యొక్క పుత్రులు అయినటువంటి ప్రియవ్రతుడు, ఉత్తానపాదుడు. సో ఈ ప్రియవ్రతుడు ఉత్తానపాదుల్లో ఉత్తానపాదుడికి ఇద్దరు భార్యలుగా ఉన్నటువంటి సురుచి, సునీతి. సురుచి యొక్క పుత్రుడు ఉత్తముడు, ఆ సునీతి యొక్క పుత్రుడు ధ్రువుడు. సో ఆ ధ్రువుడిని గురించి ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి ఉంది. తర్వాత ధ్రువుడి నుండి కూడా క్రమము మనకి వస్తూ ఉంది, అది తదుపరి చూద్దాం. సో ఆ విధంగా మనకి ఆ భగవంతుని యొక్క అంశయగా వచ్చి జన్మించినటువంటి ఆ స్వయంభువ మనువు గురించి, ఆ స్వయంభువ మనువు వంశజులను గురించి మనకి ఇక్కడ వివరణము ఇవ్వబడుతూ ఉన్నటువంటిది. ఎందుకంటే బ్రహ్మదేవుడు ఆ భగవంతుని యొక్క గుణావతారాల్లో ఒకటిగా చెప్తూ ఉంటారు. అందుకే ఆ బ్రహ్మదేవుడు దేవదేవుడు అయినటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క శక్తి విస్తారం. ఎందుకంటే బ్రహ్మదేవుడు కూడా జీవతత్వమే, కానీ ఆయన ఆ భగవానుడి చేత శక్తి ప్రదానం చేయబడినటువంటి వాడు. తదుపరి ఈ విసర్గ ద్వితీయ సృష్టికి కారకుడుగా ఉన్నటువంటి వాడు. సో కనుకనే ఆయన భగవద్ అంశగానే పరిగణించబడుతూ ఉన్నటువంటిది. మరి ఒక్కొక్కసారి ఆ బ్రహ్మదేవుడిగా వర్తించడానికి తగినటువంటి జీవుడు లేనటువంటి సమయంలో భగవానుడే స్వయంగా బ్రహ్మరూపమును కూడా అవతరిస్తూ ఉంటుంటారు అని చెప్తారు. అంతే కదా, ఒక్కొక్కసారి మనం చూస్తూ ఉంటాము పరిపాలనా విధానంలో ఎవడైనా మంత్రి సరైనటువంటి వాడు లేనప్పుడు ఆ ముఖ్యమంత్రి లేదా ప్రధానమంత్రి ఆ మంత్రివర్గ బాధ్యతలను నిర్వహిస్తూ ఉంటుంటారు. సో అదే క్రమంలో ఇక్కడ ఒక్కొక్కసారి ఆ బ్రహ్మ పదవికి, ఇక్కడ అన్ని కూడా పదవులకు అర్హతలు ఉంటాయి కదా, కొద్ది గొప్ప. రాజకీయాల్లో అంటే ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో ఫాలో అవ్వట్లేదు, కానీ ఒక్కొక్క దానికి ఒక్కొక్క అర్హత ఉండేటువంటిది. అలాంటి అర్హతలు లేని అంటే బ్రహ్మదేవుడు అనేటువంటి ఒక పదవి ఏదైతే ఉందో దానిని పొందడానికి అర్హుడుగా లేనటువంటి సమయంలో భగవంతుడే స్వయంగా ఆ దానికి కూడా అవతారాలు తీసుకుంటారు అని చెప్తూ ఉంటుంటారు. సో ఆ బ్రహ్మదేవుని యొక్క పుత్రుడే స్వయంభువ మనువు. సో ఇప్పుడు మనువు యొక్క సంతతిని గురించి ఆల్రెడీ తనయుల వంశాన్ని గురించి చెప్పి ఇప్పుడు ఆయన యొక్క పుత్రుల యొక్క వంశ క్రమాన్ని మనకి వివరించడానికి ఆయన సిద్ధపడినట్లుగా తెలుస్తూ ఉంది ఈ శ్లోకాన్ని అనుసరించి. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, బ్రహ్మదేవుని అంశ ఉన్నటువంటి, అంటే ఇక్కడ బ్రహ్మ అనేటువంటి వాడు ఆ దేవదేవుని యొక్క అంశయే ఉన్నటువంటి వాడు, అతని పుత్రుడే స్వయంభువ మనువు. మైత్రేయుడు ఇప్పుడు మను సంతతిని గురించి వివరించదలుచుకున్నటువంటి ఉద్దేశాన్ని చెప్తున్నారు.
ఎందుకంటే ఇక మరి మనువు అనేటువంటి వాడు స్వయంగా భగవంతుని యొక్క అంశ కనుక వాళ్ళంతా కూడా పుణ్యకార్యాల్లో ప్రసిద్ధులుగా ఉన్నటువంటి పుణ్యకార్యాలను చేయడానికి వచ్చినట్టు. అలాగే అంతకుముందు చెప్పినట్లుగా అధర్మం కాదు ఇక్కడ. వీళ్ళ ద్వారా వచ్చేటువంటి అన్ని కూడా పుణ్యకార్యాలు. సో కనుకనే ఈ పుణ్యాత్ముల యొక్క వంశాన్ని గురించి తెలుసుకోవడానికి మైత్రేయుడు వివరిస్తూ ఉన్నటువంటి అంశాన్ని, అందుకే ఉద్దేశపూర్వకంగానే భక్త ధ్రువుని గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు అని చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, హరే కృష్ణ.